บาดด้วยยังสัดติ๊กบ้างมันตอนเป็นเฟิร์สบลาเต้เลยนี่เป็นแบบแต่สกิลนี่มันติ๊กชื่อแมนแตนอ่ะไอ้ยายาเดมอนบาดโดนสกิลเตอร์ให้มาแต่ดักตันเว้นเดมเมย์ก็ดังได้มากดโยสกิลก็ได้แบบแต่เดมอนมาอ้อมันได้บางจังไปกดถือเติมเตะซันแบบอัดจังเต็มเตะบ่าอัดจังเต็มเตะบ่าบอกไอ้เมียนสแกนเนอร์นะจัดดังจัดจ่อกันแล้วโอ้จับจั๊วบ่าแต่อัดโจไปได้บ่าโอ้ครั้งเลิฟอ่ะโอ้แกงเด้อมันได้ลอดให้นั่งเมงมาคือกวดมาทอยกรอยบานม้วนบ่าจังแกงบานสำราญบ่าเจ้าจะเตียนให้บ่าคือทาเลงแอคทีฟเหมือนแต้นบ่าชนะเว้งคือทากับคนนี้คือทาทีมสปิริตคือนอมมกมวยจมเพียนได้บ่าแต่เลยทีมชูชูเทรนจมเพียนชูชูเทรนไอ้ลิงรูปเพียบได้อยู่สามอันบ้านได้แต่เด็กคัมแบ็กมวยดอตปีแกมบ่าจะยังจมเพียนแต่ก็คนนี้บ่ากระดาลปากคนนี้โอ้บ่าแจ้งมาสกิลพองได้บ่ามาสกิลเติมสกิลมาสตันจ่อไว้บ่าเลยนั่งรอกับปงไปแต่เลยแคทแบบแต่แคทโอ้บ่าตันชอบแต่เลยลอดมันนะซอสเก็บมันมันได้เมนเก็บมันได้แต่เรื่องอยู่โอ้แบล็กแมสมาลอยมันได้มันแต่เซนเซอร์อัดเมนมันนาเต้โอเวอร์สปาร์ตมาวีวายมาบาดแผลแต่เลยแคทโอ้คุณจังไปหอบเลยมาบาดแต่เลยฟันเสียเลยบาดยังหน้าไม่มาต่อสู้เราต่อแต่บ้านมวยเคียวจังกร้อยมาบาดเฟิร์สปาร์ตแต่เราแมนจังกร้อยบาดเคียวดำโบงมาแน่มาชื้อนะชื้อนะโอ้ฮะโจจะเจียไรบาเมนก็ดังบาเมนเอ็กไนเด็ดตื่นเด้ตื่นเด้ตื่นบาเดมอนบาก็ชักมากนะบาอย่าได้ก็เดินเล่นท็อปมาเนี่ยนี่บาเดมอนกาบิมซาวไม่นั่งเงียบตื่นคือโจชัดเหมือนแตนบาก็จะชัดกวาดนับไปเด็กกวาดเลงยาโซนับไปเด็กกวาดเลงเอเดียนั่งบาคือกวาดทั่วชุดเพิ่มเลี้ยงครั้งอะบ่าจึงจะเมื่อการเล่นแบบว่าพวกคนบ่านั่งเต้าชี้อย่างหน้าบ่าโจมาได้ตีปัญหาคือทีมสปิริตบ่านอมบกชูแตรได้ไรบ่าปีโซนโซนบ่าบ่าบ่าแต่มันเจ็บปัญหาไว้เท่าแต่เออลีเกียร์ที่คนเมียนบูนเลนจิตรานที่บ่าแต่ทีมสปิริตเกย์อันดรอคิลบ้านมนบ่าบ่าทีมสปิริตในแต่เหมือนตัวจังนี่เป็นแมนเด้อดประคำได้แบบก็แต่เมียนก็พิกออฟแบบกดพิกออฟมวยแบบไปได้ทีมสปิริตกดมันซื้อจังทีมไฟเด้ที่ฉันคือกดจังเล่นแกงไอ้บ้านครบตีกันไหลแบบแล้วไม่ได้สปิดแบบยาเพลินเลยยังเคยมีสแกนเนอร์บ่ายดาดาเตอร์เลยบ่าจังกะซี่บ้างมาเตอร์บ่าจังยูเวอร์จะรับมาเมื่อเกมเราป้อยยื่นไปมาดองบ่าบ่าจังเลื่อนเลื่อนแลนด์ในมวยในมวยนั่นเซฟเต้บ่าตอนมีไอ้เกย์กับล็อกไอ้ไบค์แลนด์ขนาดเต้ปอมเนอร์แต่ออกเนียจำได้ไอ้ยาแกนบ่าการสแกนเนอร์อะไรนี่คือบ่า
គាត់ចាំអីចេះបាទដូចចាំអីម្យ៉ាងបាទចាំអូចាំប្លូកាត់ដើម្បីតាមលូចង់លួយប្លូប៉ុន្តែបាទគេនៅគាត់បាទគ្នាគាត់ថាថយឲ្យលឿនបាទបាទហើយអានឹងឈរយូទៅបាទឃើញថាសមាជិករបស់ខាងជូជូត្រេនបាទមកជុំវិញនឹង3នាក់បាទអញ្ចឹងបើសិនគាត់នៅយូរនឹងទៀតបាទអាចខ្ចប់បានបាទបាទអាយ៉ាអូកដាលមិនក៏ដូចជាប៉ះគ្នាដែរបាទបាទអូទៅអាចលោតទៅឯប្រែនោះកដាលអូបាទដាក់ ignite ដាក់អីឲ្យទៀតបាទឲ្យអស់ឈាមតែម្ដងបាទខ្ជិលបាទជុលមិនបានសម្លាប់ហើយក៏បានដែរអស់ឈាមស្កេនកាក់មួយទៀតអូបាទស្កេន word ឃើញនឹងមនុស្សបាទនិយាយទៅឃើញ word ទេតែឃើញមនុស្សណាស់ហ្នឹងខ្ជិល by word បណ្ដោយបាទបាទបាទខាងលើនិងខាងក្រោមនឹងនិយាយទៅផ្លូវភីច្រើនតែនៅ safe ជាងគេគឺខាងវៃគេកន្លែងនេះបែរវិញបាទ cat ហើយនឹង lot សង្គ្រាម jungler បាទបាទជួយបាទប៉ុន្តែ cat មាននេះមាន ultimate វិញបាទអូមានគ្នាជួយពី demon មកអូបាញ់មកស្គីមកឥឡូវ black បាទកលោះអត់ឡើងអត់ឡើងទេបើតែមាន ulti បាញ់ពីចម្ងាយបាទរបស់ Nami បាទអេមតាព្យាយាមប្រើ skill បាទ ultimate មានលីងមិនអីផងបាទនៅតែមិនអាច kill បានទេបាទតែផ្លូវនេះវិញបាទ UC នៅសល់តែមួយម៉ាត់ទេ sensor បាទអត់ហ៊ានចូលទៅទៀតទេបាទ Hello UC បាទមាន skill កាច់ចកេះចោះឡើងអីចប់បាទបាទអាយ៉ាបាទបាទនិយាយទៅអេមតាគាត់ដឹងថាគាត់អាចភោគទៅលើស្រូហ្គេមបានបាទអញ្ចឹងគាត់ត្រូវតែមានឱកាសយ៉ាងណាគឺត្រូវតែបាញ់លើមួយគ្រាប់រហូតបាទអញ្ចឹងប៉ះគ្នាមួយប្រៅបន្ទុកខៀលរបស់ខាងធីម Spirit នៅតែឡើងទៅ3ទៅ0ហើយបាទ CC ឲ្យឈរត្រេនគឺរកកម្មបាយប្រមាត់មិនទាន់បានទេបាទខណៈពេលដែលជួត្រេនគឺកំពុងតែស្ថិតក្នុងដំណាក់កាលត្រូវតែខំបែកគេហើយពីព្រោះថា Team Spirit គេឈ្នះមួយហ្គេមមុនអញ្ចឹងបើគាត់ចង់បានក៏អី Final ត្រូវតែយកឈ្នះ2ហ្គេមទៅវិញផងដែរបាទបាទ True Game បាទនឹង Black Mass បាទអាយ៉ាបាទខាងលើមើលទៅបាទជុកជុំគ្នាហើយបាទអូហត់ចុះទៅបាទវត្តឈឺមែនតេន Demon មកដាក់មួយពុថៅនៅខាងទៅខាងក្រោយវិញបាទមាន Ignite មានអីទៀតអូមិនរស់ទេអូឈឺបាទ Lord បាទបាញ់ Skill បាទអូមែនតេននិយាយទៅមួយស្មាត Demon គាត់ដៃធ្ងន់មែនតេនបាទនិយាយទៅគឺម៉េងដែរបាទដើរលើលែងចង់ឈ្នះគាត់ហើយមើលទៅបាទអូបាទទៅ lot ឲ្យតែថាឃើញមុខដាក់ skill បាទជឿធម្មតាទេ lot គាត់ដឹងថា hero គាត់ល្បីដំបង OP អញ្ចឹងត្រូវតែធ្វើម៉េចកាំង land យើងហ្មងគឺអត់ឲ្យគេមកចូលមកញ៉ៃញ៉ៃទេបាទឲ្យតាមមកស្វាគមន៍តែម្ដងបាទបាទចូលនៅខាងក្រុម team spirit បាទក៏កំពុងតែតែដែរបាទបានបាន track ហើយបាទ track ទី1បាទ UZ អូឈឺបាទ UZ បាទគាត់ចូលទៅ wide sensor បាទបន្តិចមិញបាទឈឺមែនតើបាទលើខាងក្រោមនេះគាត់ឡើងទៅលើហើយបាទតែគាត់អេមតាត្រូវទេបាទស្គ្រូ game បាទគាត់និយាយអស់ហ្លាអូគាត់និយាយខ្លោយក្រោយមកដែរបាទព្រោះអីអេមតាវាយឈឺមែនតើបាទផ្លូវកដាល V ដល់អូតែមកចូលដល់នឹងតែអបមគេតែប្រហែលតែដាក់អូមាន ignite ដាក់បេះដូងមកទៀតបាទជាប់ស្នែ sensor ដើរតាមឲ្យពមវាយបណ្ដោយបាទឡេបម៉ែតបាទនិយាយទៅអ្នកលេង hero mid ទៅពេលគាត់ perform ក្បាច់ hero គាត់គឺបាទស្ទាត់ជំនាញមែនតើបាទបាទបាទគណៈពេលដែល array នេះគឺអត់មានតែគេយកមកលេងទេទុកតែក៏ TSR យកមក surprise ទៅលើ team ជួយ train តែម្ដងបាទចាំមកនេះថាគាត់មានជាមួយនឹងការលេងប្លែកមែនតើវគ្គធំវគ្គ4ក្រុមឯងគាត់មាន hero surprise ចាំបងមកគាត់ឈ្នះទៅទៀតគាត់អាចមាន hero ដែល surprise នៅក្នុងវគ្គ final របស់គាត់ទៀតបាទមើលទៅបាទ
bà giờ đây champion pool thống bà oh, champion mà bà champion pool còn bọn con thống này kiểu con sẽ lên ấy lên đây mà lần màu hơi khét cho mới chậm này nai ghê tí bà đăng men bà ô oh, màu ban lo men tên bà em ta bà slap bà từ hai mà khét ban lo mà mình spit luôn máu bà mình chấp cho mấy bàn tay ở ở bên con ở manh tia đó bà dù gì ô anh hiên đây mà cái này món đa máu mà đa máu gọi mấy anh hiên mình vậy tới mấy đa ôi nhom chim tinh mình tên gầm lên mà đợt cà rê dù gì đại vậy tới đợt món đại thôn mình tên à bà mày tới champion ở đêm món đấy bà cứ chế nắng bà cứ quật ở trong vay rèn cả bán vay chi ở mini cả bán bà mày đã quật đô mà đom đó cứ quật ở miền ở chẳng hạn cứ quật miền chuột physical để mình là hột bà bà có miền dust blast đấy bà dust blade bà dust blast đi bà vậy tới bắt đầu thắp lén cứ thang khang ở thêm chút chút trend cứ họ ấy bập bay cái lơ thêm thì ở sau ba này để món cứ cranh nơi khang lơ đang đam đòn bà ôp lơ cái đan chặt cho bấy khen hai ba cái lo lang tờ lơ tiền ba đặt mặt kiện tiền ba lươn mền tên sang hai con mà đó đang là chuột đập đó là chuột bay bạn cả lừa đi với băng đai bạn đem mất mà có phân tổ bay từ quay mấy mà để mà bật thơ để cái bạn đặt ít này để thấy kẹt ở đây tiết mà mền mặt tay mà mùi ở nhua quá năng mà để mon cành thơ thằng lừa tay mà đòn bà cái đá nó có bạn kia phong đai bà như vậy đây ô Nami và Riku và chúng mình đừng sensor bạn tay sensor và hai chân sol skill thật mạnh nhất ba ô hàng cao mền phong đai mà thôi thì từ lơ vén và em tá bạn tá hai sensor và chân quạt ở give up ô thằng lỡ bà phát cái đi ơi bà tìm một phát bay bắt đem món to tập bán và tài hại nên kẹt tới đây bà ôm vào hàng cao tích bà hiểu xuống bay ô quạt đăng thả một men mẹ đi thế bà quạt đăng thả một men mẹ đi thế bà con sẽ chất tam này đi mình bà hạch bà ô bà đợt bà chấp ba bà quạt bà khét bà quạt chấp ba thả movement rồi bà player chẳng ná movement rồi bà clone chẳng nà bà chẳng quạt đá tới tam trong champion xin này mà đòn bà chẳng nên để ti ti đập ram bà tụ kia bà cứ đánh ngay mền tên bà cứ khang crom chu trend mùi kia bà khang crom team spirit bà cứ đập mùi bà chẳng đập mùi tôi đừng mùi bà em ta bà chỉ giếm farm đầm to tiết bà ai thâm quất bà ở toàn mai thâm thông mây bằng mán để bàn tay quạt chạm vào đam bà hai chân ở trên tranh ở infinity a đấy bà ai già vay cái đam mới bà vay đánh lừa đó bà mấy cái bông ra than bên là cái thôi ấy để món tranh ấy phải lớn bàn tay lấy đi bài gì bà thì tới bên kia kia ra lên món mới bà đang khẳng lực càng play luôn thì tới ở miền Yuri là pha câu mới này mày năng bà còn mày để món up sock pick bà của ta nè đang thắp lên với con hai mơ tới zoom rồi chỉ mỗi qua đây bà tới còn điện đầy nôn chiến á mày bảo tập tôn mày tên nhưng cái sau bay này nó lơ lém cứ minion clip cứ gì tới để món push cho bọn cứ gặp tụng ai đây bà mày đã quất focus lơ tới tha chưa mày wow mày wow bà Yuri còn là khơi cầm rú năng mơ tới ế châu càng cái đấy nè bà Yuri scan ô ba TSO và Team Spirit lấy đi còn sầm lấp ban ở vai này lấy đi phong này. Ôi oh, bạn khơi, ôi dù gì bạn kịch tân nè nha bạn đập bẹ đôn trời thêm trời thêm bạn và tạm crop thiết quy demon wow chứ nè. Bạn chân gì tư ở và hai chị crom quá đẹp quá thật để món ấy ngờ nó thơm mách lửa. Ôi scan ở trong việc cái này oh my god chắc bắt bán. Ôi nhìn chỗ ta chửi đây bạn. Bạn chân đây bom hàng lơ thì đây bạn chân gì tư để món hai con ta roll quá đòn ha. Tôi đi quất đòn ha lừa nắng cứ bỏ đề mòn này để mòn này thưa ai thưa bà mạch ơi ta bán lướn đạch lướn mà hay mạch đâu lên hư điệt bà như thế nó phải để dừng khơi thang nó phải để trời mình đào ghép nhưng cứ bà để mòn người op mình tên nhưng còn xin lừa lên lừa lỡ đi còn
ยกชนะเลนเลยหายก่อนมาไว้ในเลนกระดานเลนในเดียบมาบ่าโอ้บ่าแล้วก่อนอีกทอลเตียสันให้มาบ่าจังส่งของเพลงบ่าเกมไฟนอลนั่งจับตามมาขนมเป้อย่างยูมือเมาส์เดียบมาจังส่งมาเตียสันในออกเนี่ยบ่านะฮะอินเทอร์เน็ตเอสมาดับไปบ่าเป็นอาการชนะวอนบ่าชนะวอนโฮทั้งอันนี้สบายเต้นมาเนื้อที่นี่มันรู้ชนะเหมือนเต้นแต่ก่อนก็เองก็ยังน่าชนะเด็ดบ่าบ่าจังส่งมาโจลงเตะสนามเกมไฟนอลตัวทั้งอันนี้ดับไปเมื่อตาตาทีมสปิริตบ่าอาจเอื้อรุ่ยจมวยหนึ่งทีมชูชูเทรนไม่ได้บ่าชูชูเทรนอาจเอื้อรุ่ยจมวยโอ้จะล้ำมาบ่าเย่เอาจังใหญ่ทำบ่าเอาจังใหญ่ไฟนอลลีเดียวบ่ายังหนึ่งจับเมื่อนาครบหน้าหนึ่งชนะแต่เล่นไฟนอลทั้งอันนี้บ่าที่แต่ตู้ไม่นี่สำหรับแต่งชูชูเทรนก็โดยเฉพาะเซนสเปริตถึงเป็นออกกาชี้ของมันแต่ชูชูเทรนก็ในวิสาห์การขับแบกเด็กที่บ้องได้โอ้บาดที่ไฟก็ลงบุญมาเอาสำหรับมอนเก้ตะเลิศเดมอนได้มาดองมาบ่อยบาดแล้วได้แลนเอาบาดคลางเอาจังบาดมาเกิดสปรายโอ้บาดกดเมียนสกิลโหลดบอกกดมันบาดรู้หายสู้แกมือแต่บาดแอมตาหน้าตาเหมือนต้นอ้อชัดเต้โอ้มองขังกร้อยแอนแต่ไฟเป็นแบบดองมาบาเป็นแอนแต่ให้บาคือสู้แกมาแต่ละนึงเบล็กแมทมาหายตัวลังเลยบาลอดแต่ไม่ได้ไอ้เด้บาริกูนี่ก็กระปงแต่เติมบานไวได้บาเบล็กอ้อยเตะเซนเซอร์จีเนะไวริกูบาเต็งเตยโอ้ใจเกลียวโอ้แมนเต้ยิ่งเตยติดไม่คือเตยเซนเซอร์เบล็กไอเซนเซอร์ไม่เป็นคือยิ่งเตยคือเบล็กสมิธคือบาเบล็กสมิธคือคนอะตามนั่งของมันได้แมปเอนมี่เอบ่าให้ก็ได้แคทก่อนอัดมีในเธอได้ตามมีเตอร์ก่อนเซนเซอร์มาด้าปีเชียร์แล้วมั้งบ่าบ่าล้อเมนเทนบ่าจังคือทีมสปิริตบ่าบ่าฟอร์มเดียร์ได้บ่าตัวใบเชียร์สลับบ่าตัวใบเชียร์ได้สมาชิกมวยมนดังกระดอยบ่าคือเดมมอนนั่งบ่าบ้าจำได้แจ็คไม่มาคือก่อนทอนมันบ่าจังสนาได้ได้บ่าบอกไอ้มอนนั่งคือแจ็คเฟอร์บาเป้บ่าคือเจสเฟอร์บาเป้บ่าเดมมอนบ่ายังเคยการเล่นบอกพวกก็คือมีการใหญ่ขี้เนี้ยบ้านออสถานเป็นแบบทอดย่อยใบขี้เนี้ยใหญ่ไม่ก็ก็มีการใหญ่ขี้เนี้ยก็กรองกรมก็โดยเฉพาะแบบท่าก็เล่นเลยอย่าบอลมือเหมือนเนี้ยหรือท่ากับไปแต่งกรมท่าโอ้ไหนนี่เธอจันรู้เธอจอยจังอ่ะบ่าแต่ยังเมื่อพวกก็เล่นคือสโลคขี้เนี้ยคลางแมนเต็ดบ่าอย่างน้าเป็นกรมแต่ละมันเอาแบบบุญกรมยังกรอยนี่เหมือนแมนทอมดาได้คือก็จุ่มรุมมอไปการแบบโคตรเติมแบบไฟใบไฟบุญกรมเนาะบ่าจังอย่างน้าเป็นกรอการแบบโคตรไต่แต่มีกรมคลางก็เลยเฉยเยอะตามกรมพ้องจังบ่าคือพวกก็ตัวแต่เซนได้ไงบ่าเซนจิตใจในแบบโบนกรอมนี่บ่าบ่าโอ้บ่าขอเคยมุกบ่าดักสกิลเปลี่ยนบ่าแคทชื่อแมนเดนบ่าโอ้มองห่างกล้าวบ่าลอดชี้เยี่ยมห่ออาร์ตี้แต่เลอเซนเซอร์มันได้มาเปลี่ยนในตัวเซนเซอร์บานได้บ่าจะชอบมาคาร์ลบ่าอาร์ตี้ปีวายบ่าอย่าได้วายสำหรับบ้านเดมอนเลยแต่มตอการเคลียร์เต็มตอเด็ดบ่าปลาเต็มตามเคลียร์แต่มาโดโอ้แต่แต่เกมเมียนปีเนี่ยนั่นนั่งเด็ดบ่ามันได้เมื่อเดิมแอมตายก็รู้เด็ดบ่ารถรัวให้บ่าก่อนสลับมันเด็ดแล้วคว้าลังเหลือบ่าเดมอนและซาเชมเต็มแมนแต่ก็ได้แต่ไว้บ้านจังบ่าลัสแมนสู้เกมโอ้บ่ามันได้เมย์อย่างนั้นสู้เกมก็ยังตายได้แอมตายนั่นหลังเหลือบ่าซาเชมเต็มนะสู้เกมและซาเชมจะอันมันสกิลที่มวยมันเตะเต้โอ้บ่าแต่ที่ไรบ่าแกมาได้ปิ้นมาน่าแต่ย่อต่อแต่บ้านมาสู้เกมมาจะย่อบ้านมันน่าย่อเอสตอนมาคอนติกมาริกูรีสปอนตอนบ่าจังแอมแมนเทนมาข้างกรมทีมสปิริตบ่าจังตัวเน็กซ์ต้นมาเนี่ยกับวงตัวสนามตามการใส่ตอมต้นบ่ากูแต่ตัวสนามเลื่อนๆมาบ่าเป็นเชียร์เชียร์แฟนบ่กรมแต่งปีนี่บ่าไฮมวยจิตคือยืนถือตะโฮใช่ไหมคางกรมรีเวนจ์ทิ้งมันนะมารีเวนจ์ทิ้งมวยน้องแฟนเกมเป็นชนะนะบ่าโฮหลังปิงนั่งแต่มาโดนมันจังเลยตัวเด็กจนแบบในทีเด็ดบ่าเคยกรมนาใช่ไหมหายแบบโฮไอโอ้มวยคอมโบบ่าตอนนี้เลื่อนจีนไปก่อเต้นบ่าได้เด่นลิสต์ยังไงมันบ่าอะไรนี่ใบบารอนยังก็น่าค้างทีมโชว์โชว์เทรนด์กับดังเด็กเดียวได้ผ่านสายตาก่อนมีไอ้อมตากรมนาเรเต้ไหลดีด้วยก่อนสกิลดับไปลุยเตลือบ่าบารอนนาเรเต้บ่าโอ้บ่าขมิ้นไอ้ลุยเตบ่าเจ้ารวมสองสายบังได้ไกลนี่คือน่าทีมสปิริตไอ้ต้องมาจับเกมไกลนั่งบ้านบ่าจิ๋มวยนั่งบ่าไอ้ทีมบอลก่อนก็โอเพ่เชียงก็โดยเชียร์ยังไงนะไอ้ยักษ์ตัวใหญ่เนี่ยบ่าโอ้โหบ่าอย่าได้สังเกตเอาใบใหญ่ไอ้กบานได้บ่าดังไว้บ่าลับมานเตี๋ยบ่าไว้ขี้นี่ใจขี้นี่กรบแลนด์นะมาดองมาทางเพลย์ทางเลอร์เกราติ๊กหมาบลมินติ๊กน้ำหมาน้องเปรย์บาทบาททีมสปิริตคือกดจะบ้ากาบอกกดนะบาท
โอ้โหปอบระเบิดกระดาษดัดมวยให้อินดิวิต้ากระดาษเมื่อเติมคอมมานด์ได้ขี้อะไรนี่ทีมสปิริตอาจจะจับแก้มด้วยก็ยังน่าชมวยนั่งบ่าบ่าพี่บาราบาร์ผมก็บอกนายอู้ยูสีโจมาสมาร์ตโจมาสมาร์ตเลยมาไหมบ่าริกูเตอร์เตียนบาร์เตอร์ไฮเมื่อเติมแก้มไม่อาจชอบตรมนี่ได้หรือเต้บาร์เตอร์เอาไว้เติมมาจากบางครั้งกรมชูชูแกรนมาเนยช้านะบวกลังหังเลยมาฮอกมอกหังกลายเป็นแบบแบทแมทไฮโรรักคันนั่งมาคือออาดแต่มาโดนมาฮอกเตอร์ฮอกเมาโอ้บาสวอตบาอาดแมทมวยเทียบบาปิดรอดบาเป็นแต่มันไอทูเอเดมอนมันเต้บาบังฮาวจะเทียบบาสกันเนอร์ตั้งบาตรให้บากำบังฮันกรมชูชูเทรนมายูซีโจมาโดนหันไกลจบแบทโดงมาดับบอสเซนเซอร์บาจังเน็กเซอร์สมาร์ตตั้งบาตรให้อัพโอซาโต้เตลเลอร์คังกรมทีมสปิริต